오늘의 마음 약방 모과청입니다. 쌀쌀한 바람이 불기 시작하면 따뜻한 모과차 한 잔이 생각나죠. 모과에는 탄닌과 펙틴이 풍부해서 목의 염증을 진정시키고 기관지를 부드럽게 보호해줍니다. 기침이 잦거나 환절기에 목이 건조할 때 모과청은 든든한 자연의 처방이 되어줍니다. 따뜻한 차로 겨울 건강을 챙기고 여름엔 시원한 음료로도 즐겨보세요. 모과청은 소스나 조림에도 활용되며 은은한 향과 건강한 단맛을 더해줍니다. 껍질을 얇게 깎고 설탕과 1:1로 재워 서늘한 곳에서 3개월 이상 숙성시키면 완성. 한 스푼씩 차로 드레싱으로 당신의 호흡과 일상에 부드러운 향기를 더해보세요.